بسم الله الرحمن الرحيم الفاتحة إلى روح المصطفى محمد صلى الله عليه وسلم وكافة الأنبياء والمسلمين والمسلمات والمؤمنين والمؤمنات خصوصا إلى أرواح مشايخنا وإلى أرواح أهل الكساء وأن الله يعلي درجاتهم في الجنة ويكثر من مصوباتهم ويضاعف حسناتهم ويحفظنا بجاههم ويرفعنا بهم ويعيد علينا من بركاتهم وأسرارهم وأنوالهم وعلومهم ونفهاتهم في الدين والدنيا والآخرة الفاتحة بسم الله الرحمن الرحيم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين آمين قال المصنف شيخ رحمه الله تعالى ونفعنا بعلومه وبركته في الدارين آمين اللهم لا فهما إلا ما فهمتنا إنك أنت الجواد اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي حديث سامروي حاسم ها وعن عمرو بن شعيب عن أبيه عن جده أي وروينا عن عمرو بن شعيب عن أبيه an abihi daripada bapaknya an abihi abi amrin abihi tu ni kata tu syuaibin an jaddihi daripada nenek yo nenek abihi kana ai jaddi abihi cak pakai kong pak kong amat karena bahwa inna abahu bawaso yo bapak yo bapak amrinnya rawahu an jaddihi telah meriwayat iyo iyo abuhu hu akan dia akan hadan hadisnya tek tingle pak ho amar ko hutan syuaib ya dalengan hadis ni ma an jaddihi jaddi an jaddihi jaddi abihi lengan macam pakai kong pak ho ke wa huwa dan dia itu yaitu jadduhu nah pakai kong amat ko ke Abdullah ibn Amr ko ke Abdullah bin Amr radhiyallahu anhu qala jadduhu nah pakai kong amat deka wa qala Rasulullah sallallahu alaihi wasallam ta Nabi sallam deka wa laisa minna man lam yarham saghirana bukan daripada kami nah mai cai pin suan nun cak pok rao nam bok kanai bok min ahli sunnatina daripada ahli sunnah kami mai cai pin suan nun cak pu ti yu nai neo thang kong pok rao wa hadina le pu ti yu nai hon thang kong pok rao wa tari qatina le mai cai pin suan nun cak pu ti yu nai neo thang kong pok rao khai la isim laisa muakhwat man lam yarham saghirana mereka yang tidak kasih la iya iya man saghirana akan yang kecil kami bukun ti mai mi kuam rak mai mi kuam endu mai mi kuam songsan mai mi kuam meta to pu noy kong pok rao mai wa cha pen kun ti ayu noy kwa ru kun ti on e kwa rao na yot noy kwa rao mai endu khaoเห็นว่าเขาเด็กเห็นว่าเขาอ่อนกว่าเราเราก็เลยรังแกเขาด้วยกับความเข้มแข็งของเราด้วยกับอำนาจที่เรามีอยู่บุคคลนั้นไม่ใช่เป็นส่วนหนึ่งจากผู้ที่เดินแนวทางของพวกเราแนวทางของพวกเราคือต้องเอ็นดูคนเล็กคนผู้ด้อยกว่าผู้ต่ำต้อยกว่าข้างในว่าไออัสซอรีรออันนี้ตับเสียคำว่าซอรีรอนะไออัสซอรีรอมินันมุสลิมีนะก็คือคนที่อ่อนแอจากบรรดาคนมุสลิมคำว่าอิรฮัมตัวนี้ก็คือบิไอยุชฟิกออันนี้ก็วะซาลิกะเราะห์มะห์มุซัวรุนบิไอยุชฟิกอดังนั้นบอกว่า
kasihlah iyo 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 man alaihi ala sogi alaihi ala sogi ก็คือด้วยการที่เขานั้นมีความสงสารมีความรักต่อผู้น้อยว่ายารฮามาหูดานกาเซและเอียผู้อาการเดียร์อัสซอกิดและให้เขามีความสงสารแก่ซอกิดวายุซินาอิไลอิไลฮีดานบทบายและเอียกับปานโยกับอัสซอกิดและให้เขานั้นทำดีไปยังผู้น้อยวายุลาอิบาหูดานเบิร์ตกาวลันและเอียbergurau dan bergurau la iyo hu akan dia akan sogit la ai kau nan lo len na cap len lo len yok len na balawa yu bab kan eng na yu bab kan eng ya pai thue tua thue yot sai phu noy hai mi kwam pen kan eng baik wa ya'rif atop ti yarham ai wa laisa minna man lam ya'rif syarafa kabirina nabi bahwa le ไม่ใช่เป็นส่วนหนึ่งจากพวกเรานะผู้ที่ไม่รู้จักนะไม่รู้จักชะริฟะอัชรอฟะกะบีรินาอาการเกเมลีอันออรังเบซาร์กามีไม่รู้จักเกียรติของผู้ที่ใหญ่กว่าเรานะไม่รู้จักเกียรตินะไม่รู้จักเกียรติที่อัลลอฮฺตรัสให้แก่ผู้ที่ใหญ่จากพวกเราขณะว่าไอบีมายัสตาฮิกูฮูนะด้วยกับสิ่งซึ่งที่ว่ากาบีรุนาเนี่ยนะมุสตาฮักอาการกันมาด้วยกับสิ่งซึ่งที่ว่าผู้ใหญ่แก่พวกเราเนี่ยนะผู้อาวุโสของพวกเราเนี่ยสมควรจะได้รับกับสิ่งนั้นอะไรละมายัสตาฮิกูบายานมินัตตะซีมีดาริปะรัมมุมเบซาร์กันวันอิจลานดานมุมเบซาร์กันวัตตับจีนดานมุมเบซาร์กันมันเดียวกันก็คือจากการที่จะต้องให้ความยิ่งใหญ่แก่เขานะเขาเป็นอาวุโสนะเราจะไปเล่นกับเขาเราอย่าไปให้ไม่ให้เกียรติแก่เขาไม่ได้นะพูดจาดูถูกดูแคลนรั่วนะทำท่าทางที่ว่านะเยอะเย้ยรั่วเย้ยหยาดเขาไม่ได้นะเราต้องให้เกียรติกับเขานะบุคคลที่มีความอาวุโสทางจากพวกเรานะเขามีตำแหน่งเขามีอำนาจนะเขาเป็นตัวอิหมัมเขาเป็นตัวครูเขาเป็นตัวออมดีนะเขาเป็นผู้หลักผู้ใหญ่เราต้องให้เกียรติแก่เขาเพราะเขามีเกียรติของเขาอยู่เกียรติของความเป็นผู้นำเกียรติของความเป็นตัวครูเกียรติของความเป็นผู้ทรงคุณอาวุธเราต้องให้เกียรติแก่เขารู้ว่าเกียรติของความเป็นผู้อาวุโสเขาแก่แล้วอายุเขาเยอะกว่าเราเราเด็กกว่าเขาเราต้องให้เกียรติแก่เขาฮะดีษันไอฮาดันฮะดีษฮะดีษันซอฮีฮุนเราวาวตะลัมริยัตฮูอาการดีอาการฮะดันฮะดีษอับูดาวูดอุลัยมะอับูดาวูดวัตติรมิซอุลัยมะติรมิซีwa qala tirmizi dan telah berkata oleh imam tirmizi abu isa muhammad bin isa hadisun hasanun ai hadan hadith hadisun hasanun ai bi i'tibari sanadin sahihun lagi pula hadan hadith hadisun sahihun ai bi i'tibari sanadin akhar wa fi riwayati abi dawud dan sampai pada riwayat bagi imam abi dawud haqqa kabirina nah maka wa ไอบาดาระชารอฟะกาบีรินาแทนคำว่าชารอฟะคำว่าฮักก็กาบีรินาคำเนี้ยไปแทนคำว่าชารอฟะกาบีรินาตัวบทหะดีษอยู่ว่าไลซามินนามันลัมยารฮัมซอกีรอนาวะยะริฟฮักก็กาบีรินาไม่ใช่เป็นส่วนหนึ่งจากผู้ที่เดินแนวทางของเรานะพี่บอกผู้ที่เขานั้นไม่รู้จักนะฮักก็กาบีรินาฮักorang besar-besar kami nah sitthi ของผู้ที่เขาใหญ่กว่าเราเขาอาวุโสกว่าเรานะสิทธิที่เขาสมควรจะได้รับนะเราต้องรู้จักคําว่ารู้จักตัวนี้คือเราต้องปฏิบัติแก่เขานะไม่ใช่ว่ารู้แต่ว่าไม่ปฏิบัติรู้ว่าคนแก่เขาสมควรจะได้รับอะไรอาวุโสเขาควรจะได้รับอะไรแต่ว่าเราไม่ได้ปฏิบัติไม่ใช่คําว่ารู้ตัวนี้คือปฏิบัติให้แก่เขามอบให้เขาสิทธิของเขาหะดีษที่356ว่าอันไมมูนิบนอบีชะบีบินรอฮิมะฮุลลอฮุไมมูนนี่เป็นตะบีอีนโดยนี้เขาใส่คำว่ารอฮิมะฮุลลอฮ์เขาไม่ใส่รอฎิยัลลอฮ์นะ
minta Allah Ta'ala beri rahmat hu akan Maimun oleh Allah Ta'ala wang wa Allah Ta'ala kongcahi rahmat ke kau doi tan Maimun dai ka wa anna Aisyata radhiyallahu anha marra biha sa'ilun marra biha sa'ilun telah lalu biha dengan dia dengan Aisyah. Aisyah berkata dai phan khang thoe bali insaf sa'ilun na sa'ilun ule peminta sedekah. Aisyah berkata khang neung ni mi phu thi kho sedekah ni dai deun phan khang thoe na deun phan ma khang thoe fa'atathu maka memberi la iyo iyo Aisyah hu akan dia akan sa'il kan? Nah lagi nan Aisyah nan ko hai ka phu thi kho nan nah hai arai lah kisratan kisratan akan pecok nah pecok roti balawa roti ning pen thi man khat kha seset khong roti nah kasratan roti thi man mai pen pen man pen bab pen seset khang nai bo hai nah kisratan bi kasril kaf wa sukunin muhmalah ay asin an muhmalah wa hiya na kisratun huna an qit'atu al maksuratu min al khubzi na segera an maksura yang dipucakkan min al khubzi dari roti ning pen na ti man khatha นะ จาก roti balawa roti ที่มันเป็นผงๆ นะ เศษๆ ของ roti ละนะ ก็คืออาจจะมาจากแป้งที่เอามาทำนะ เป็นแป้งที่ว่า ราคาไม่ดี มันก็ไม่นุ่ม เพราะคนอาหรับ มันก็เหมือนคนเรา มันก็คนบ้านเราละ นะ คนไหนที่จน เขาก็กินแป้ง กินอะไรที่มันราคาถูกๆ เหมือนคนบ้านเรากินข้าว สาร นะ คนไหนรวยหน่อย ก็กินโลละ 150 นะ คนที่จนก็โลละ 20 นะ กินถูกๆหน่อย ข้าวหอมมะลิ นะ หรือว่าข้าว ข้าวกล้องอะไรก็แล้วแต่อารับก็เหมือนกันนะคนไหนที่พอมีเงินเค้าก็กินแป้งดีๆแป้งดีๆเวลาทําโรตีมันก็นิ่มนะมันก็นิ่มนะมันก็กลืนง่ายกินง่ายแต่ว่าคนอาหรับนี่เวลาเค้านั้นเค้าก็ทําน้ําแกงนั้นน่ะทําน้ําแกงเพื่อให้ได้จุ่มโรตีมันจะได้ลื่นคอมันจะได้นิ่มบางทีก็เป็นน้ํามันเป็นมันนะเพื่อต้องการให้มันนิ่มมันกลืนลงไปง่ายคนอาหรับกินโรตีจริงๆที่นู่นตอนเราอยู่เยเมนก็กินโรตี อาหรับนี่จะกินข้าวมื้อเที่ยงเช้าโรตีข้าวเที่ยงแล้วก็เย็นโรตีล่ะโรตีเช้าโรตีเย็นโรตีกินแต่โรตีของเขานะโรตีก็แล้วแต่นะพวกเราไปอยู่ตรงนั้นมันก็มีอินโดคนอินโดนี่ก็ไปอยู่ที่นั่นจนกระทั่งว่าน่าจะได้ครึ่งเมืองประมาณนั้นมันก็ไปทําสูตรที่ว่าอะไรเค้าเรียกเป็นฮอทดอกผัดฮอทดอกผัดไข่ชอบกินอะไรอยู่นั่น ฮอทดอกผัดกับไข่แล้วก็เอากินกับโรตีอร่อยมากแล้วก็ทําเป็นแบบทําบ้านเราก็จะว่าเป็นพิซซ่าก็ไม่ใช่นะแต่ว่ามันอร่อยมันเป็นข้าวผัดหวานๆนั่นน่ะเอาฮอทดอกเอามาผัดไข่สูตรของอินโดก็กินกับโรตีอร่อยดีแต่ถ้าเป็นอาหรับที่นั่นน่ะเค้าจะกินหัวสมองแพะผัดหัวสมองแพะกินกับโรตีอร่อยมากอร่อยเหมือนกันนะผัดดีๆกินอร่อยเหมือนกัน กินกินเนี่ยออกเครื่องเทศแล้วนะได้มีขายเช้ากับโรตีเย็นก็เย็นก็เที่ยงข้าวแล้วก็เย็นก็โรตีล่ะมีขายทั้งวันโรตีก็มีทั้งวันแต่ก็จะมีร้านที่ว่าเราประจำเรามีอยู่ร้านอยู่ร้านไหนที่ว่ากินอร่อยแล้วจะมีร้านเขาของมันอยู่ไปแล้วก็จะมีอันนึงเค้าเรียกอะไรเดฟเดฟเดฟอะไรนั่นแหละภาษาเราเรียกเดฟ มันเป็นคล้ายๆยูเกิร์ตนะเป็นนมเปรี้ยวบ้านเรานมเปรี้ยวอันนั้นกินอร่อยเหมือนนมเปรี้ยวของคนอาหรับเขาชอบกินทําเป็นนมเปรี้ยวแบบที่เรียกว่าเดฟเดฟเดฟเป็นนมเปรี้ยวกินอร่อยคล้ายๆยูเกิร์ตกินอร่อยดีไปวะมัรรบิฮาวะมัรรบิฮารัจุลุน Aisyah berkata, dan telah lalu biha bi Aisyah lah rajulun ule seorang lelaki ay rajulun akharu alaihi ala alaihi ala rajuli
ไอชาบอกหลังจากนั้นก็มีชายคนอื่นน่ะชายอีกคนหนึ่งน่ะได้เดินผ่านข้างเธอได้เดินผ่านข้างเธอเดี๋ยวใช่น่ะชายไหนล่ะอะไรยังอาดอคืออาตัสยอคืออาตัสอารอจุดีชายอีกคนหนึ่งซึ่งที่ว่ามีอยู่บนชายคนนั้นน่ะสียาบนอันดับเกยันมีอะไรมีเสื้อผ้านะมีอาภรณ์มันก็มาใส่เสื้อผ้านะแต่งตัวดีนะบรรดาแต่งตัวดีนะใส่เสื้อผ้าดูมีสง่าราศีแล้วก็ว่าให้อาตนดานอาดอให้อาดอกระกวนยังใบมีท่าทางที่ดูสวยงามบ้านเรามีทรงเป็นคนรวยหน่อยอัตปฏิเสียบนดูมีสง่าราศีมีตำแหน่งมีหน้าที่มีการงานหน่อยฉะนั้นเมื่อชายผู้นี้เดินผ่านมาก็ฟะอักอะไรนะฟะอักฟะอักอาดับหูนะมาก็memberi duduk la iyo yo Aisyah หูอาการเดียวอาการอารอยุลาหลังนั้นไอชาก็นะได้ใช้ให้ชายผู้นั้นนั่งลงนะชายผู้ที่ว่าอะไรฮิเซียบนมหัยอันตุนใช้เขานั่งลงแล้วก็ฟะอากาลามาก็มากันและโยยอรอยุลไออันคุบซาหลังนั้นชายผู้นี้ก็นั่งกินโรตีนะไอชาบอกนั่งก่อนกินโรตีก่อนนะหลังนั้นชายผู้นี้ก็นั่งแล้วก็กินโรตีกินโรตีฟะกีลาลาฮาเมื่อไอชาทำเช่นนั้นคือการปฏิบัติของไอชากับชายคนนี้กับชายคนก่อนนั้นไม่เหมือนกันพอไอชาทำเช่นนั้นก็มีคนกล่าวแก่ว่าฟะกีลาลาฮามากอดีกาต่อกันลาฮาบางียบางีไอชามีคนกล่าวแก่ไอชาว่าฟีซาดิกาพอดอดิมิกันอิตูนะซาดิกาไออันมัสกูดมินัตยะตออีอัสซาอิลีไออันมัสกูดมินัตยะตออีอัสซาอิลีอัลกัสรอตะวะอิกอาดิรรจุลีไออันมัสกูดมินัตยะตอสิ่งที่กล่าวตอนนี้ก็คือสิ่งที่ได้กล่าวมามินยะตออิสาเอ็นอัลกิสรอตะก็คือจากการให้แก่ผู้ที่ขอนั้นลอตีที่แตกนะเศษของลอตีแล้วก็วะอิกอาดิรรจุลีแล้วก็การให้นั่งกับชายคนหลังเนี่ยชายอีกคนชายที่ว่าแต่งตัวดีมีท่าทางนี่นะกับคนเนี้ยไอชาให้นั่งแต่คนก่อนไอชาให้โรตีอย่างเดียวแต่ว่าไม่ชวนนั่งดูแล้วการปฏิบัติของไอชาเนี่ยมันสองมาตรฐานอยู่นะมันสองมาตรฐานอยู่บ้านเราสองมาตรฐานให้เฉพาะคนรวยคนจนไม่ให้5,000บาทได้คนจนได้คนรวยคนจนไม่ได้ฟ้าบางคนบอกว่าได้คนที่เป็นเกษตรได้คนที่เป็นอะไรนะเป็นอาชีพค้าขายปลอมนะไอ้ค้าขายตัวจริงไม่ได้นะไปได้ค้าขายตัวปลอมนะมันปลอมไปว่ามันใส่มันเป็นอาชีพค้าขายที่ไหนได้ตัดยางนะร้านมันมีสักร้านนึงแอบถ่ายรูปร้านใครก็ไม่รู้นะส่งไปเขาอนุมัติได้ 5,000 ส่วนไอ้คนที่ขายของจริงๆเนี่ยเจ๊งอยู่แล้วเงินจะจ่ายค่าแผงก็ไม่มีนะชุยอะไรนายกบอกว่าเจ้าโกหกอด ได้คนได้ตัวปลอมไปได้ไหมค่าตัวปลอมไม่ค่าตัวจริงอดตกลงมาดูแล้วมันสองมาตรฐานนะก็มีคนกล่าวกับไอ้ชาว่าการปฏิบัติของเธอเนี่ยมันไม่เหมือนกันฟะกอลัตมาขอบรกาตอละอิโยยาไอชาไอชาก็กล่าวว่ากอลรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมตะลับบัรซับดออุลิรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมไอชาบอกว่าฉันนั้นได้ยินท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนั้นเคยกล่าวว่าอันซิลุนนาซะมานาซิลาฮุมนะมันรอละกามูอะกันมนุษย์พวกท่านทั้งหลายจงนำผู้คนเนี่ยลงมามานาซิลาฮุมอังกันนะ
menurunlah kamu akan manusia manazilahum, pada murtabat mereka itu. Nah, pada murtabat mereka itu, พวก ท่าน ทั้งหลาย จง นำ ผู้ คน นะ ลง มา ใน สถานะ ของ พวก เขา แล้ว ก็ มา ให้ เหมาะ สม กับ สถานะ ของ พวก เขา จง ให้ เกียรติ กับ ผู้ คน ให้ สม กับ สถานะ ของ พวก เขา นะ คือ การ ให้ เกียรติ เนี่ย เรา ต้อง จะ ต้อง ให้ เกียรติ ตาม ขั้น ฐานะ ของ คน ที่ เป็น แขก นะ เช่น ว่า แขก คน นี้ เขา เป็น คน ไฮโซ หน่อย ใช่ มั้ย เรา ก็ ต้อง ต้อน รับ แบบ ไฮโซ หน่อย นะแขกคนนี้เป็นแขกธรรมดานะเป็นคนชนบทเราก็นะต้อนรับแบบชนบทใช่มั้ยเป็นชนบทหน่อยแต่เขาเป็นแขกในเมืองมานะคนที่เขาเดินจะตามห้างใช่มั้ยอยู่ตามห้างอยู่ตามซุปเปอร์มาร์เก็ตเขามาบ้านเราเราก็ต้องปูผ้าปูอะไรเขานั่งหน่อยนะเพราะว่าเขาเป็นคนในเมืองน่ะเขามีความสะอาดความสะอ้านจะชวนเขานั่งโต๊ะเปื้อนฝุ่นเปื้อนขี้ไก่ฝุ่นเต็มกลางเลยมันไม่ได้เรียกไม่เหมาะสมกับฐานะเขา แต่ถ้าเป็นคนชนบทมาคนบ้านๆนะคนเลี้ยงวัวเลี้ยงแพะมาก็ตามสภาพเวลาตามสภาพของเขานะมีว่าพวกท่านทั้งหลายจงนำผู้คนลงมาตามสภาพการของพวกเขาตามตำแหน่งของพวกเขาแล้วนั้นนะแต่เป็นคนที่มีตำแหน่งมีหน้าที่การงานมาก็เลี้ยงให้พอสมฐานะเขาหน่อยนะไม่ใช่ว่านายกมานะเอาส้มโล 20 เลี้ยงนะรั่วส้มเน่าให้กินนะไม่ได้นะนายก Jaga sang pitso yung ik. Baik. Karena bahwa huwa alaina habdun. Nah, huwa nah qaulun nabi anzilunna zamanazilahumnya. Habdun ala muraati maqadirin nas. Kampung nabi itu ni penkan habdun, penkan song serm. นะอะลามุอะลามุรออาติมะกอดีรินนาสบนการที่เรานั้นจะต้องรักษากับขั้นตำแหน่งของผู้คนมุรตะบัตของผู้คนนะกอดาร์กอดาร์บางิมนุษย์เสียวและกะวะมารอติบิฮิมมุรตะบัตของพวกเขาวะมานาซิบิฮิมและกะมุรตะบัตมะนะมะนอเดียวกันอัลฟุลมุรอดิบนะ จะต้องรักษาจะต้องคำนึงถึงนะมุรตะบัตของผู้คนด้วยแล้วก็ว่าตับดีลิบะดิฮิมแล้วก็การอะไรการตับดีนแปลว่าให้การให้เหลือให้เกินกว่าส่วนหนึ่งจากพวกส่วนหนึ่งจากผู้คนอาลาบะดินบนอีกส่วนหนึ่งเช่นว่าถ้าเป็นระดับตัวครูมาก็นะให้เกียรติเขาหน่อยนะทำดีๆหน่อยแต่ถ้าเป็นคนธรรมดามาก็อีกระดับหนึ่งเขาเรียกว่า ให้เหลือส่วนหนึ่งจากผู้คนอิตออีกส่วนหนึ่งนะฟินมายานิซีตับดีนตัวนี้คือฟินมายานิสในสถานที่นั่งนะถ้าหากว่าเป็นพวกนะอาจารย์มาก็เอาที่นั่งแบบว่าสูงๆหน่อยดีๆหน่อยไม่ใช่นั่งกับพื้นนะแล้วก็ว่าฟินกิยามและในเรื่องของการยืนนะการยืนก็เหมือนกันถ้าเราคุยกับคนอาวุโสเราก็ต้องลดตัวแล้วต่ำหน่อยไม่ใช่ว่ายืนยกอะไรยกเท้าเอวเลย รั่วยืนยกไหล่เลยนะข่มตัวครูมันซะเลยนะไม่ได้แล้วก็วันมุคอตบติการโต้ตอบกับมันกันถ้าเป็นผู้รับผู้ใหญ่ก็เราก็ใช้คำพูดที่สุภาพหน่อยนะไม่ใช่พูดกับนายกด่านายกไม่ใช่อย่างนั้นนะวันมุกาตัมบตีแล้วก็วันมุกาตัมบะแปลว่าตูริสมนุริสนะการอะไรการส่งหนังสือนะเวลาเราส่งหนังสือถ้าเราส่งให้บุรุษผู้ใหญ่ก็คำมีท่าใช่ไหมล่ะ มันเป็นมือเขาหน่อยไม่ใช่หลับมันจะหยัดเยียดไปเลยรั่วโยนให้อ่ะต่ะโยนบ่ไม่โยนไม่ได้งั้นนะเขาเรียกว่าไม่ให้เกียรติแก่ผู้คนไม่ได้ไม่คำพูดกันมากันนะกินไปนะบางคนไหมกินไปนะเอาตัวอย่างนะเอาดีเลย คำพูดก็แล้วคำพูดไม่สุภาพกับแขกนะแขกอุตส่าห์เดินทางนะก่อนจะมาด้วยความคิดถึงในมาชาอัลลอฮ์อยากจะไปเยี่ยมตัวเหลือเกินนะอยู่กรุงเทพนะไม่รู้โอกาสจะได้เจอกันเมื่อไหร่นะพอแขกมาถึงกินไหมกินไม่ได้อยากกินมั้ยแขกว่าน่าจะกลับตั้งแต่วันนี้เลยนะไม่อยากอยู่แล้วอ่ะนะคำพูดก็สำคัญเหมือนกันกับแขกกับอะไรได้
Rawahu dalam muriyathu akan dia kan hadan hadis Abu Dawud oleh Imam Abu Dawud. Lakin qala tetapi berkata la iyo iyo hai. Iyo iyo nabi ya. Lakin qala qala Abu Dawud, qala Abu Dawud. Tetapi telah berkata la iyo iyo Abu Dawud. Tetapi Abu Dawud dia kata Maimun. Nah, beberapa Maimun ya. Nah, lam yudrika Aisyata tidak dapat la iyo iyo kan. Iyo Maimun akan Aisyah. An Abu Dawud tuang ting wa. Maimun ya. Nah, ke ni mai tan ka Aisyah nah. Tapi ke kan bok wa Aisyah. Jangan jangan jangan. Nah, nah Maimun bok wa Aisyah nan nah mi fu di qasar ka phan te ma. แต่พอเอาข้อจริงปุ๊บเนี่ยอบูดาวูดคัดค้านว่าติว่าไมมูนเนี่ยแกไม่ทันกับไอชาเนี่ยเพราะไมมูนเป็นตาบีอินใช่ไหมเป็นไอ้เป็นตาบีอินเดี๋ยวถ้าตาบีก็ต้องทันสมบัตินะข้างในมีไหมไม่ทันแต่ไมมูนนั้นเขากล่าวว่าแท้จริงไอชาทำเช่นนั้นเช่นนั้นนั้นแต่ว่าวัวบอกว่าไม่มุ่นเป็นตาบีอินแต่ถ้าเป็นตาบีตาบีอินนะใช่ไม่ทันซอมบัตใช่ไหมไม่ทันซอมบัตก็ต้องเป็นตาบีตาบีอินแสดงว่าอาจจะโดนเบ็ดปิดก็ได้นะไม่มุ่นเป็นตาบีตาบีอินแต่ว่าเราเขียนไปว่าตาบีอินอาจจะว่าเบอร์เบอร์มั่งงงมั่งเวลาบอกสอนอาจจะเขียนผิดพลาดมั่งตัวน้องอับดุลาห์บอกว่าไม่มุ่นเนี่ยแกไม่ทันกับอิชาข้างในบอกว่าไอฟันฮะดีสุมุงกอติอุลเลยเมื่อว่าไม่มูนไม่ทันกับไอชาดังนั้นหะดีษนี้ก็เป็นหะดีษมุงกอเตะกันว่ามาดิตาบีอินฮวนมักทูอู้เห็นไหมสิ่งซึ่งสิตาบีอินรายงานก็คือเป็นหะดีษมักโตถึงซาบัดมอคูถึงนบีมารฟะยุติยมตาบีอินยุติยมตาบีอินไม่ถึงไปยังซาบัดไปวะกัดซะกะรอฮูดะอัสสะมอยาตะลัมมะญะบูรฮูอะกันจะกันฮาซันฮะดีษมุสลิมุนอุลัยมะมุสลิมฟีอัวลิซอฮีฮิปะดะอะวันกิตับซอฮียะซอฮีมุสลิมซอฮีมุสลิมตะลีกอนนะตะลีกอนอิมามมุสลิมได้กล่าวคำตะเลเอาไว้ได้กล่าวคำตะลิเอาไว้ฟะกอละมาก็บอกต่อละอิยอยะมุสลิมหลังจากนั้นอิมามมุสลิมก็กล่าวว่าไอฟิสซอฮีนะนะแกก็กล่าวว่านี่กับแสงของแกวะซุกิรอดันตระดิสบูตกันอันอาอิชะตะดาริปะอาอิชะและได้มีและเขาได้กล่าวมาจากท่านอาอิชะนะหมายความว่าคนที่กล่าวนั้นคนที่กล่าวว่าอาอิชะกล่าวเช่นนั้นนั้นไม่รู้เป็นใครไม่รู้เป็นใครนะหมายความว่าอิมามมุสลิมเอาออกไปเอาออกไปนะเอาคนที่ว่ากล่าวว่าไอชานั้นนะกล่าวเช่นนั้นเช่นนั้นทำเช่นนั้นเช่นนั้นเอาออกไปอันนี้ก็เรียกว่าอิมามมุสลิมจะตะเลเอาไว้คนที่กล่าวว่าไอชากล่าวนั้นไม่รู้ว่าเป็นใครเขาพาออกไปซะแล้วกอลัตบอร์กาตอละอิโยโยไอชาแต่ถ้ารีวิยะของอบูดาวูดนี่จะบอกเลยว่านาไมมูนกล่าวแต่ถ้ารีวิยะของอิมามมุสลิมแกจะออกเอาออกไปนะแกไม่บอกว่าใครเป็นคนกล่าวว่าไอชากล่าวกอลัตบอร์กาตอละอิโยไอชาอามารอนารอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมตะลามุญูรอากันกามีอูลัยรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะท่านรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้ใช้พวกเรา
an nunzilan nasa manazilahum, bahwa kami menurunkan akan manusia pada tempat pangkat-pangkat mereka itu. Nah, Nabi dan saya pun rawanan enam pukul nan lomba. Nah, tam sathana kong pukul kau nan. Nah, tam kemenang kong pukul kau nan. Nah, wazakarahu dan telah menyebut hu akan diakan hadis al-hakimu oleh hakim. Hakim Abu Abdullah ialah Abu Abdullah badan. Fi kitabihi kitabi hakim. Nah, ma'rifatu ulumil hadis, ini nama kita bagi hakim. Kita ma'rifatu ulumil hadis. Baik. Wa qala dan berkata la iya ya hakim. Hakim dia wa huwa hadis Aisyah ni. Hadisun sahihun, ialah hadis yang sahih. Ke hadis sahih nah. Nah, hadis kau Aisyah bin hadis sahih. Macam Hasan lah, kau macam Baib, lah kau macam Mungkotek juga. Baik. Hadis 357. Wa anibnya Abbas radhiyallahu anhuma anibnya Abbas. Kala ibnu Abbas. Qadima Uyainah tubnu Hisnin. Telah datang oleh Uyainah bin Hisnin. Nah, Qadima tu ni ke Al Madinah ta. Nah, mayang nakon Madinah. Nah, dan ini Abbas an dai ka wa tan Uyainah bin Hisnin ni dai ma yang meng Madinah. Fa nazala maka turun la iyo maka singgah la iyo ya Uyainah. Lagi nantan Uyainah ko pai wek pak. Alab ni akhihi ke atas anak bagi saudara yo saudara na Uyainah. Pai wek ti ban kong lan mala wa lan luk kong pi. Luk kong pi ka khue lan. Luk pi lu nong ก็คือหลานนะใครล่ะอิบนีอาคีฮีนะก็คืออันฮุรริบนีกอยเซนนะเอียละฮุรริบนีกอยเซนอัสฮาบีอันนี้เป็นสอบัตนะก็คือท่านฮุรรีบินกอยเซนไปพักที่บ้านของฮุรวากานะดันอัดละอียอยฮุรรุบนีกอยเซนเนี่ยและท่านฮุรรุบนีกอยเซนเนี่ยนะมินันนาฟารีalladhi yudnihim Umaru radhiyallahu anhu minan nafari ay minan jama'ati. Nah, thanya pen suan nun cakum alladhi yudnihi, nah yang menghampirkan mereka itu alladhina Umaru ule Umar Khalifah Umar pen suan nun cakum pu sung tiwa ท่านอุมานั้นได้ให้ใกล้ชิดนะกับแกนะเป็นส่วนหนึ่งจากกลุ่มคนที่ท่านอุมานั้นให้ใกล้ชิดกับแกหมายความว่าเอาไปอยู่ในวงมัจลิสของท่านอุมาด้วยนะเอาไปอยู่เป็นบาลาวะเอาไปเป็นมือซ้ายมือขวาด้วยเอาไปอยู่ในทีมงานของการบริหารด้วยเพราะตอนนั้นอุมาเป็นคอลิฟ้าล่ะนะเขาต้องมีทีมงานในการบริหารนะเหมือนบ้านเราก็จุฬาเขาต้องมีทีมงานของเขาใช่ไหมนะในด้านต่างๆทีนี้ท่านฮุรีนี่ก็เป็นส่วนหนึ่งจากกลุ่มยามาที่ว่าท่านอุมัรได้ให้ไปอยู่ใกล้ชิดกับแกเอาไว้เวลามีปรึกษาเรื่องราวต่างๆนะข้างในบอกว่าอันละดียูดนีฮิมไอ้อยู่ก็ริบุมนะผู้ที่อยู่ใกล้นะอุมัดทำให้อุมัดนั้นทำนำเขาไปเป็นผู้เป็นส่วนหนึ่งจากผู้ที่อยู่ใกล้กับแกมินฮูมินอุมัดลีอินมีหิมกระนออินมูมารไกตูวะอามาลีหิมนะสืบเนื่องมาจากอินมูของพวกเขาแล้วก็อามันของพวกเขานะคนที่มีอินมูดีๆคนที่มีอามันดีๆนะอุมัดก็เรียกไปอยู่ด้วยนะมากับจุฬาแล้วนะคนไหนที่มีความรู้ดีๆมีอามันดีๆก็เรียกเข้าไปอยู่ในสำนักจุฬาด้วยนะเผื่อมีความจำเป็นในเรื่องใดก็
ก็จะได้ขอความช่วยเหลือไปอย่างพวกนี้นะเกิดติดมัสยิดอะไรขึ้นมาก็จะได้ถามพวกเขานะหรือว่าถ้าเขาต้องการไปยังในเรื่องของการอามันนะพลังของการอามันในการที่จะทำลายมัสยิดต่างๆก็มีเหมือนกันคนในสำนักคนที่อามันถึงนะเห็นเหมือนกันไปWakan al-Qurra'u dan adalah orang yang pandai pembaca Quran. Nah, Abdullah Ibn Abbas berkata, Lek bukun kiwa mikwam chamna naikan al-Quran. Qurra' jam'uk Qari'in. Nah, ia mahu cakap muka Qari'in. Lek bandar puh tiwa mikwam chamna naikan al-Quran. Al-Quran keng ni.Nah, ashaba majlisi Umar. Nah, ialah ampuyo majlis bagi Umar. Ko ja pen phu thi khoy hai kham phuksa kae than Umar nai sathan thi prachum khong than Umar. Nah, kon nai thi mi kwam keng nai leung Al-Quran, na Umar ko ja liek ma yu duai. Nah, nai majlis khong kae. La ka wa musyawaratihi atop pai thiWa musyawaratihi atabti majlisi umara ay wa ashaba musyawaratihi lega ผู้ที่ว่าเก่งในเรื่องของการกวาดนี่ก็จะได้เป็นผู้ที่อยู่ร่วมมุชาวะห์กับท่านอะนะแก่ท่านอุมาร์เวลาอุมาร์มุชาวะห์เกี่ยวกับเรื่องการบริหารจัดการนะอุมูรุลมุสลิมีนนะแกก็จะเรียกนะคนที่เก่งๆอันกวาดนี่ไปมุชัดด้วยกูฮูลันNah, khabar kana mukaddam. Kuhulan kanu au shubbanan. Kuhulan. Orang yang berumur kanu adalah mereka itu kuhulan. Pokau lanan kumi duai. Maka apa?Orang yang berumur antara 30 dan 50 ในวงมัจลิสของท่านอุมาร์เนี่ยนะมีทั้งคนที่ว่าอายุระหว่าง 30-50 ก็มีพวกกูฮูลเอาชุบบานันอาตัวชุบบานนะรวมพวกชุบบานปมโมโดก็มีคนที่อายุ30ลงมาก็มีเหมือนกันนะเช่นอับดุลลอฮ์อิบนุอับบาสที่ก็อายุน้อยอยู่ตอนนั้น14-15 ปีเหมือนกันตอนนั้นก็อยู่ในมัจลิสของท่านอุมาร์แล้วเพราะความอาลิมของอับดุลลอฮ์อิบนุอับบาสแกเป็นเตอร์จุมุนกุรอานนะแกเป็นคนที่แปลอัลกุรอานนะแกมีความชำนาญเหมือนประวัติที่เราเรียนมาที่ว่าเป็นเด็กแต่ว่าอุมาร์เอาเขามานั่งด้วยจนกระทั่งว่าผู้หลักผู้ใหญ่นั้นรู้สึกว่าเอออุมาร์นี่มันยังไงกันเอาเด็กมานั่งมุชัดด้วยทำเล่นๆไม่ได้ แต่จะบอกว่าด้วยความอาลิมถึงแม้ว่าอายุน้อยนะถึงแม้ว่าอายุเดี๋ยวนี้ก็มีเยอะไหมนะตะครูอะไรไหมตะครูในตัวนั้นนะที่เขาสอนลงตัวเล็กๆที่อัลลอฮ์แต่ว่าความอาลิมเขาคือเอาลอตนาเปิดให้เขาเร็วนะตัวเล็กๆแต่ว่าสอนมาคนใหญ่สอนยิ่งกว่าคนใหญ่อีกนะตัวเล็กมากอายุน้อยแต่ว่าความอาลิมของเขาเอาลอตนาให้เปิดให้เร็วนะไปฟากอลาอุยัยนะตุลีอิบนะอะคีมากอตนาบะรกาตุลีอุยัยนะบากีอิบนะอะคีก็คือท่านฮุริบบินกอยเซนหลังจากนั้นท่านอุยานะก็กล่าวแก่หลานของแกว่ายับนาอาคีนาวายอันะบังิซาดรอนาโอ้ลูกของพี่น้องเอ้ยโอ้ไอหลานเอ้ยแล้วก็ขบมกดัมวัจฮุนมุกตนามอัคอดบางีอังเก้าเนี่ยวัดอะไรวัจฮุนอาดอกคือมุกฮันนามีให้แก่เจ้าเนี่ยนามีตำแหน่งมีเกียรติมีหน้าตาอินดาฮาซันอามีรีดีซีซีอินีอามีรนะมีหน้าตาณที่ผู้นำคนเนี้ยยานีอุมัรก็คือท่านอุมัรนะท่านนั้นมีตำแหน่งมีเกียรติในสายตาของผู้นำคนนี้ก็คือท่านอุมัรฉะนั้นฟัสตะซิลลีอะลัยฮิดังนั้นท่านจงขออนุญาตให้แก่ฉันอะลัยฮิอะลาฮาซันอามีรนะต่อผู้นำคนเนี้ยก็คือท่านอุมัรจงขออนุญาตให้ฉันนั้นได้เข้าไปนั่งร่วมแก่เขาด้วยในวงมัจลิสของท่านของเขาเนี่ยฟัสตะซานาลาหูหลังจากนั้นก็
ท่านฮุรินบินกอยส์นะก็ได้ขออนุญาตละฮูลีลีใครละฮูละฮูลีลีอุยัยนะนะขออนุญาตให้กับท่านอุยัยนะฟาอาซินาละฮูอุมารุมาก็นะบริอิเซนละฮูลีอุยัยนะอุมารุเลอุมารหลังจากนั้นท่านอุมารก็ให้อนุญาตแก่ท่านอุยัยนะว่าให้เข้ามาร่วมนะนั่งมุชวัดกับแกได้ฟะลัมมาดะคอละกอละหะดีษนี้ผ่านแล้วนะอ่านมั้ยเราจะอ่านไปเลยมันผ่านไปแล้วทีไม่ต้องแปลนะนะมันผ่านไปแล้วจะได้ไม่ต้องเสียเวลาฟะลัมมาดะคอละกอละฮิยะยับนันคอตอบฟะวัลลอฮ์มาตุอตีนาอันยัซละวะลาตะฮุมฟีนาบิลอัดลีفغضب عمر رضي الله عنه حتى هم أن يوقع به فقال له الهر يا أمير المؤمنين إن الله تعالى قال لنبيه خذ العفو وأمر بالعرف وأعرض عن الجاهلين وإن هذا من الجاهلين والله ما جاوزها عمر حين تلاها عليه وكان وقافا Indah kitabillahi ta'ala rawahu Bukhari. Nah, hadis ini paham beda nah, แล้วก็ไปดูได้ในบทก่อนฉะนั้นไม่ต้องติดเวลาหะดีษที่358วะอานะบีซะอีดนะซะมุรอตับนีจุนดาบินรอฎิยัลลอฮุอันฮุกอลนะกอลาซะมุรอนละกอดะกุนตุอะลาอะฮดิรอซูลิลลาฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกุลามันซะซงอยออะลาอันดาลาอะกูเนี่ยNah di atas masa Rasulullah SAW ni gulaman jadi budak. Nah kan semua orang bawa syan ni. Nah saya tinggal syan ni. Nai semai kan Nabi yang masih itu. Nah syan ni pen gulam. Nah syan ni pen dek noy. Ayu yang noy tu nana. Macam apa? Tan Nabi, tapi tan nai semai tiwa. Tu eh yang dek dek tu. Nah yang dek dek tu.ท่านบอกว่าตะกอดดะมามายุคอซูมินฮุมินมาแต่ผ่านพ้นมาแล้วสิ่งที่ว่าเราได้เข้าใจมาจากสิ่งนั้นอะไรล่ะอันนาซินนาฮุว่าแท้จริงแล้วสินนาฮุสินนาสินนาฮุสินนาสมุรอนว่าอายุของสมุรอนเนี่ยกานัตอินดาวาฟาตินนบีตอนที่ว่านะตอนที่ว่าท่านนบีเสียชีวิตเนี่ยในยีฟันวะอิชรีนะซะนะตันแกมีอายุได้20ลึกเบ้20ปีกว่าๆนะอายุของแกนะตอนที่ท่านนบีเสียชีวิตตอนนั้นแกอายุได้20ปีกว่าๆฟันมุรอดุมินัลกุลามอัสซอกีรุฟิสซินนีอ๋อฉะนั้นจุดมุ่งหมายของกุลามตอนนี้ก็คือคนที่อายุน้อยนะนะคนที่เล็กในอายุก็คืออายุน้อยอายุ10ปีก็นะก็ถือว่าเล็กนะถือว่าเล็กอยู่ยังไม่โตเท่าไหร่ฟะกุนตุมากออะดะละอะกูนะสมมุติบอกว่าดังนั้นฉันเนี่ยอะฮฟะซุอันฮูตะละบิฮาฟัซDaripada yo daripada nabi นะฉันนั้นได้จดจำจากท่านนบีเนี่ยนะจดจำจากท่านนบีฟะมายัมนาอุนีมินันกาวลีมาก็ tidak menegur akan saya minan qawli daripada perkataan karena ai minat tahdisi daripada menceritakan hadisดังนั้นนะไม่ได้กีดขวางฉันจากการที่ฉันจะเล่าหะดีษหรอกอิลลามาเล่นกันเว้นแต่ว่าสิ่งที่มันมากีดขวางฉันจากการเล่าหะดีษนั้นก็คืออันนาฮาฮูนาอุเลมวะซอยอฮาฮูนาดิซีเนี่ยฮาซามันเตอร์จอมที่เราจองตรงนี้แหละแท้ที่จริงแล้วมีณที่เนี้ยนะฮาฮูนามีณที่เนี้ยริจาลันริจาลันada beberapa lelaki nah มีผู้ชายหลายคน nah มีผู้ชายหลายคน hum
yang bermurah mereka itu sing tiap pok haulanan di jana sing tiap pok di jana asan numini terlebih tua daripada aku kau ayu mak kuat san nah kau ayu mak kuat san nah ini คือ เป็น การ ihtiram เป็น การ ให้ เกียรติ นะ ของ ท่าน สมุรา กับ บุคคล ที่ ว่า เป็น อาวุโส กว่า จน กระทั่ง ว่า แก ไม่ กล้า ที่ จะ รายงาน หะดีษ เลย เพราะ ว่า นะ ที่ พ่อ และ พ่อ แก บอก ว่า ตรง เนี้ย มี ผู้ ใหญ่ กว่า แก อยู่ เนี่ย จัว เวลา เรา ไป กิน นูรี ใช่ มั้ย ถ้า ครู ใช้ เรา ดู ได้ ยังไง ล่ะ อ๋อ ไม่ นาน ทุกคน เอาตาข้าว ทาง ขี้เกียจ อย่าง นั้น นะ เวลา เรา เห็น มี ตะครู มี อะไร อยู่ แล้ว ก็ ต้อง ให้ เรา ดู ได้ เผื่อ นอก จาก ท่าน ตะครู บอก บิสมิลลาห์ แต่ โอเค ได้ คือ เรา ต้อง ให้ เกียรติ นะ ผู้ รับ ผู้ ใหญ่ ก่อน นะ ไม่ ใช่ ว่า เดิน พุ้ง ขึ้น ไป เลย อะไร ไม่ ได้ ต้อง ให้ เขา นั่น ก่อน ต้อง ให้ เกียรติ ไม่ ได้ ไม่ ได้ ปืน นี้ ปืน นี้ มัน มี นะ ผู้ รับ ผู้ ใหญ่ อยู่ นะ ผม มุบตะลา อัสนุ ขอบาต จุมรอห์ เป็น ศิฟัต ให้กับ รีญาล หลายๆ คน ผู้ชาย ซึ่ง ที่ ว่า พวก เขา เหล่านั้น มี อายุ กว่า ฉัน แก่ กว่า ฉัน นะ ให้ เกียรติ ผู้ อาวุโส ก่อน มุตตะฟะกุน อะลัย ไอ้ ฮะซัน หะดีษ มุตตะฟะกุน อะลัย baik hadits 359 wa an anas radhiyallahu anhu qala anas dan qala rasulullah sallallahu alaihi wasallam ma akrama syabun syaikhan li sinnihi illa qayyadallahu lahu may yukrimuhu inda sinnihi Nabi dia kata, tiada memenio syabon oleh orang yang pemuda. Nabi bawa bukun ti mi kuam num ni, bukun num ni, mi dia hai kiat syaikhon akan orang tua. Kun num ni, mi dia tamkan hai kiat kap kun kera. Nah, lisin nihi kerana tua yo tua syekh ti hai kiat dan pok kuam kaya syara hong kau nah kun num nan mida hai kiat lak wain te wak kan hai kiat hong kau ni qayyadallahu lahu ini isna tu wa ma'akrama wain te wak qayyadallahu lahu metakdir oleh Allah lahu lishabin nah เว้น แต่ ว่า อัลเลาะห์ ตะอาลา นั้น ก็ จะ กำหนด ให้ แก่ คน หนุ่ม นั่น คน หนุ่ม ที่ ให้ เกียรติ ผู้ อาวุโส นะ นะ การ ให้ เกียรติ ของ เขา เนี่ย จะ เป็น เหตุ ให้ อัลเลาะห์ ตะอาลา นั้น กำหนด ให้ แก่ เขา ไม่ ยุกริมูฮู akan mereka yang memelio la iyayaman hu akan dia akan syabin กำหนด ให้ มี ผู้ ที่ มา ให้ เกียรติ แก่ เขา inda sinnihi kutiko tuwa yo tuwa นะชาเป็น ตอนที่ เขาแก่ชราตอนที่ เขาแก่ชราเนี่ย อัลเลาะห์ ตะอาลา ก็จะ ส่ง คน มา เกียรติ แก่ เขา สืบเนื่อง มา จาก การ ที่ เขา เคย ให้ เกียรติ คน แก่ ไว้ นี่ จะ บอก ว่า รางวัล ที่ อัลเลาะห์ ตะอาลา ให้ แก่ ผู้ ที่ ให้ เกียรติ ผู้ อื่น นะ เรา ให้ เกียรติ คน แก่ พอ เรา แก่ ตัว อัลเลาะห์ จะ ให้ เด็ก มา ให้ เกียรติ เรา ล่ะ ตี ความ กับ การ ใคร ก็ ตาม ที่ ไม่ ให้ เกียรติ คน แก่ พอ เขา แก่ ตัว อัลเลาะห์ ตะอาลา ก็ ไม่ ให้ เกียรติ เขา นะ แล้ว ก็ ไม่ ให้ เกียรติ เขา ส่ง คน มา ให้ เกียรติ มา กับ เขาส่งคนไม่ให้เกียรติมาอยู่เขาแล้ว บอกว่าดุนยาคนละทีคนละหนกันนะคนละทีคนละหนกันนะวันนี้เขาแก่เราไม่ให้เกียรติเขาพอวันหน้าเราแก่เขาเองก็ไม่ให้เกียรติเราคนละทีกันนะไปเราว่าหุตระมรียะห์ฮูอาการเดียวกันฮาซันฮะดีษบอกว่าอิลลากอยะดัลลอฮ์เนี่ยอันนี้เค้าเรียกเพื่อเป็นการตอบแทนที่เขาเคยให้เกียรติกับคนแก่มาก่อนนะแต่บอกว่าเด็กสมัยเนี้ยก็เหมือนกับงัวแกบอกว่าเด็กสมัยเนี้ยเหมือนกับงัวนะแบบไหนเด็กเกียรติขี้ก็ขี้นะไม่เกรงใจเจ้าของมันนะเจ้าของมันเดินตามหลังจุงมันอยู่มันขี้เฉย
ดีบางทีขี้ที่ฉูดใส่หน้าเจ้าของบางทีอะไรเจ้าของกำลังอะไรเขาเรียกกำลังเอื้อมเข้าไปปลดเชือกที่พันตีนอยู่เอามันขี้ใส่หัวเจ้าของเฉยนะบางทีเจ้าของกำลังอะไรกำลังเอาอาหารให้มันกินมันขี้ใส่เฉยบางทีเดินตามหลังอยู่มันขี้ใส่ตีนจิ๊บนี่แหละเด็กสมัยนี้นะมันอยู่มันงวนนะไม่รู้จักคุณไม่รู้จักเจ้าของไม่รู้จักใครนะทำตามใจตามอารมณ์กูไปทำอะไรกูทำนะไม่เกี่ยวใครนะไปพื้นที่ใครก็ไม่สนใจนะใครจะใหญ่ใครจะคุมใครจะเป็นเจ้าของกูไม่เกี่ยวกูเอาตามใจกูนะอร่อยกูไว้ก่อนเข้าข้างกูไว้ก่อนนี่คือคนสมัยนี้นะไม่รู้จักนะบุญคุณไม่รู้จักให้เกียรติผู้คนนะเอาให้ร้อยกูนะไม่ได้มันงัวบอกเพราะว่าฮุตะลามเรียกฮูอาการการฮาดานิติดมีซิวโอเลมัมติดมีอบูอิสามุฮัมมัดบินอิสาคืออยู่บ้านเขาก็ต้องตามเขาเราอยู่บ้านเขาก็ต้องตามเขานะอยู่ตามเราไม่ได้นะตามเขาวะกอละดันบะกาตอละอิโยอิยะติรมิซีหะดีษุนกอรีบุนไอฮาซันหะดีษหะดีษุนกอรีบุนHadis dari itu hadis yang meriwayat akan dia oleh seorang rawi. Nah, hadis jiwa mirawi dengan yukun dia. Nah, kun ilmi mikhai dengan dia. Nah, mana aku yukau yukun dia. Nah, hadis ini. Baik. Babun fi ziyarati ahli al-khairi wa mujalasatihim wa suhbatihim wa mahabbatihim wa talabi ziyaratihim وَالدُّعَاءِ مِنْهُمْ وَزِيَارَةِ الْمَوَادِئِ الْفَاضِلَةِ Ini satu bab pada menyatakan ziarah ahli khair. Bab ini akan diterangkan tentang การไปเยี่ยมเยียนกับผู้ที่มีความดีอัลคอยร์นะสปอร์ติออรังอาลิมนะออรังซอลเลห์อัลคอยร์นะเช่นคนอาลิมนะเช่นคนซอลเลห์นะคนที่เขาอิบาดะห์เยอะๆนะเราไปเยี่ยมเขาเนี่ยนะไปเยี่ยมเขาก็ให้เขาขอดูให้กับเราเนี่ยที่ว่าตอนอยู่เยเมนเนี่ยทุกสัปดาห์เลยนะเด็กอินโดมันจะขออนุญาตลูกซอไปเยี่ยมเยียนนะฮาบิกที่อยู่ตามข้างโรงเรียนเด็กอินโดนี่ชอบการเยี่ยมเยียนคนเนี่ยหล่อชอบจริงนะไอเราไม่ค่อยอยากจะไปไหนวันหยุดอยากจะพักผ่อนไอมันก็ชวนแล้วจัดโปรแกรมแล้วเที่ยวคำว่าเที่ยวของมันก็คือไปเยี่ยมอุโสไปเยี่ยมอุลามะไปเยี่ยมตัวนิวารีมันจะไปชอบไปอินโดไม่บ้านเราไม่ค่อยชอบเยี่ยมใครข้างในบอกว่าในบาบนซิยารอติอาลิลคอยร์ไอคอสดิฮิมก็คือการมุ่งไปหาพวกเขาคอสดิฮิมคอสดิอาลิลคอยร์ตาชาวกันกระนอรินดูอิลัยฮิมกับประมาณใกล้ตัวเพราะมีความข้องห่วงมีความคิดถึงแก่อาลิลคอยร์กลับมาจากวันนอกคิดถึงตัวครูไว้ครูคนนี้เขาเป็นคนเคยสอนอลิบบาตาให้แก่เราแล้วกลับไปเยี่ยมเขาตอนนี้เราอ่านตับเซตแล้วนะเราก็ต้องกลับไปเยี่ยมเยียนเขาเป็นห่วงตัวครูซื้อของไปฝากตัวครูอย่างน้อยดูตัวครูให้นะเพียงพอแล้วนะทุกครั้งที่เราเดินผ่านเส้นนี้บ้านตัวครูเราต้องแวะก่อนแวะบ้านตัวครูก่อนซื้อของไปฝากเอาของไปให้แต่ถ้าว่าไปเส้นทางอื่นเขาว่าไปละไม่ใช่วันนี้บางทีเดินผ่านแล้วยังไม่แวะไปเยี่ยมเลยทำลืมครูอันนี้ก็ไม่ดีนะมีโอกาสต้องกลับไปเยี่ยมครูเรากี่คนนะนับตั้งแต่นู่นแหละนะแม้กระทั่งครูประถมนะยังเยี่ยมได้เลยไปเยี่ยมเขาทำความดีกับเขาเราจะให้ความบารักัตแก่เราแล้วผมไปเยี่ยมเขาไม่มีอะไรกันไปกินน้ำบันตะคูบอกมาทำไมอยู่น้ำบันตะคูอยากกินน้ำบันตะคูบารักัตบารักัตเหมือนอย่างกับประวัติของอิหม่ามชาฟีนะอิหม่ามชาฟีไปเยี่ยมอิหม่ามมาลิกนะไปเยี่ยมอิหม่ามมาลิกพอไปเยี่ยมปุ๊บก็ลูกของอิหม่ามมาลิกเดี๋ยวอิหม่ามอาห์มัดบินฮัมบัลนะเดี๋ยวอิหม่ามมาลิกนะเป็นลูกศิษย์ของอิหม่ามชาฟีอิหม่ามมาลิกนะถ้าอาห์มัดบินฮัมบัลอันนั้นเป็นครูนะ
ฮานาฟีเป็นครูแต่ท่านมาลิกเป็นลูกศิษย์นะอิหม่ามชาฟีแกก็ไปเยี่ยมบ้านนะบ้านอะไรบ้านลูกศิษย์บ้านอิหม่ามมาลิกพอไปถึงปุ๊บก็ลูกของอะไรลูกของลูกของอิหม่ามมาลิกก็อยากที่จะเห็นหน้าอิหม่ามชาฟีเพราะว่าอิหม่ามชาฟีเนี่ยคือเป็นคนที่ว่ายอดของแกอิหม่ามมาลิกเนี่ยดูอ้อให้ตลอดเลยในเวลาละหมาดอัลลอฮุมบะฮัมชัยคีอัลลอฮุบะฮัมลิชาฟีอัลลอฮ์จงเมตตาอิหม่ามชาฟีอัลลอฮ์จงเมตตาอิหม่ามชาฟีได้เถอะลูกของอิหม่ามมาลิกก็อิหม่ามชาฟีมันคือใครวะทำไมย่อนี่เอ่ยดูอ้อถึงบ่อยมากนะแสดงว่าเขาต้องมีความดีอะไรแน่ๆนะวันหนึ่งตอนที่ขออัลลอฮ์ตะอาลาขอให้อิหม่ามชาฟีมานะอิหม่ามชาฟีมาเยี่ยมที่บ้านมาค้างแรมที่บ้านลูกของอิหม่ามมาลิกก็มีความดีใจแหละนะวันนี้แหละนะจะได้รู้ซึ้งเลยว่าทำไมถึงอิหม่ามชาฟีจึงเป็นคนที่ว่าอายุนี่เอ่ยถึงมากขอดูให้เยอะมากเลยมันต้องมีอามานอะไรดีดิแกก็เริ่มที่จะสังเกตแหละนะดูดิว่าอิหม่ามชาฟีนี่มีอามานอะไรดีก็อันดับแรกเลยก็หลังจากที่ว่าลูกของอิหม่ามมาลิกเนี่ยเอาน้ำนะเอาอาหารไปให้อิหม่ามชาฟีกินเนี่ยนะแกก็คอยสังเกตดูว่าเอ๊จะดูว่าอิหม่ามอะไรอิหม่ามชาฟีเรานะมีอามานอะไรดีนะมีอามานอะไรดีจงทั้งว่าอายุให้เกียรตินะอายุขอดูให้บ่อยก็ดูจากการกินของอิหม่ามชาฟีอิหม่ามชาฟีพอลูกของอิหม่ามมาลิกเอาอาหารมากินแกก็กินเต็มที่เลยปุ๊บปั๊บปุ๊บปั๊บอันนี้ก็กินอันนี้ก็กินกินหมดเลยกินเยอะลูกของอิหม่ามมาลิกก็อะไรวะตัวคู่อะไรเห็นกินมากจานทุกทีตัวคู่ต้องกินไม่เยอะเห็นตัวคู่อะไรกินมากมันนั่นแหละถึงบารักัตเปล่าตัวคู่นี่เห็นยอดเราแรงถึงเห็นยอดเราข้อดูอ๋อไอ้บารักัตไอ้ตัวคู่กินมากจ้าคนตะซุบมันต้องกินน้อยนี่หว่าไอ้คนตะซุบมันกินหมดเกลี้ยงเลยไม่ใช่แล้วว่าไงว่าไอ้ยังสงสัยแล้วมันยังไงวะสงสัยแล้วสงสัยก็ไม่เป็นไรเอาเดี๋ยวลองดูอามัดอื่นละเผื่อจะมีอามัดอื่นละตกลงพอตกกลางคืนก็อิหม่ามชาฟีก็เข้านอนนะลูกชายของอิหม่ามมาลิกนี่ก็ดูแล้วนะดูว่านะอุลามะในกลางคืนเขาตื่นอิบารัตหรือเปล่านะพวกเขาคงจะมีอิบารัตตลอดทั้งคืนมันคงจะไม่นอนนะเพราะว่าระดับคนวะลียุลลอฮ์เนี่ยเป็นครูถึงของเป็นครูของป้าเราอ่ะป้าเราถือว่าดังพอแล้วอันนี้เป็นครูของป้าเราอีกใช่ไหมแสดงว่าต้องมีอามานปะเรานี่กลางคืนไม่ใช่นอนที่นะอิหม่ามชาฟีนี่ก็น่าว่ากลางคืนไม่นอนแล้วพอตกลงพอเข้านอนปุ๊บอิหม่ามชาฟีก็หลับยาวเลยพลิกไปพลิกมาพลิกไปพลิกมาลูกของอิหม่ามมาลิกก็ดูว่าจะบังจุบโบ่จะตาหยุดไม่หยกขึ้นที่เอ้าแล้วตัวขวดได้หลาวนี่ปันเปื่อหลาบบ่ได้หลาวหยกขึ้นไม่หยกขึ้นตาหยุดนี่เอ๊ะปันเปื่อหลาบกินก็กินมากนอนก็นอนมากปันเปื่อหลาบสงสัยนะยังไงกันพอถึงเวลาตื่นละหมาดซุบฮ์กับธรรมดาซุบฮ์ต้องตื่นอยู่แล้วเพราะมันเป็นละหมาดฟารดูแล้วแกก็ตื่นธรรมดาแต่ว่าตาจุดไม่ตื่นคนอาเลมนอนตาจุดไม่ตื่นแล้วเป็นตัวครูของป้าเราหล่ะมันเปื่อยแล้วพอตื่นเช้ามาก็ได้ถามอิหม่ามชาฟีสงสัยว่ามันขัดนะกับสิ่งที่ย่อพูดถึงอิหม่ามชาฟีแล้วก็ดูอ้อที่ย่อดูอ้อให้อิหม่ามชาฟีกับการกระทำให้อิหม่ามชาฟีมันขัดกันซะว่ามันส่วนทางกันกินก็กินเยอะนอนก็นอนเยอะตายุทธก็ไม่ตื่นมันยังไงกันก็เลยถามกับอิหม่ามชาฟีว่าโอเชคทำไมเนี่ยท่านเนี่ยนะย่อฉันเนี่ยขอดูอ้อให้ท่านมากนะในการละหมาดแล้วก็ย่อฉันนะยกเกียรติท่านมากนะฉันคิดว่าท่านเนี่ยนะน่าจะมีอามานที่ดีแต่ฉันดูการกินของท่านแล้วก็กินเยอะนะกินเหมือนคนไม่รู้เลยมันออกกินเหมือนคนไม่รู้เลยทำไมท่านถึงได้กินเยอะล่ะอิหม่ามชาฟีก็บอกว่าเหตุผลฉันกินเยอะนะรู้ไหมเพราะอะไรเพราะฉันยะกินฉันมั่นใจว่าอาหารในบ้านอิหม่ามมาลิกเนี่ยคือเป็นอาหารที่ฮาลาล 100% ไม่มีชุบฮัดเลยฉันก็เลยจัดหนักไปแต่ว่าที่ผ่านๆมาที่ฉันไปกินตามบ้านผู้คนเนี่ยฉันกินนิดเดียวเพราะฉันคุ้มเคือนะไม่รู้ว่าอาหารเนี่ยฮาลาลหรือเปล่าก็เลยไม่กล้ากินเท่าไหร่ก็เลยกินนิดๆแต่พอมาบ้านตะครูเนี่ยบ้านตะครูมันต้องบารักัตอยู่แล้วก็เลยจัดหนักมากินเยอะหน่อยนะมายาวิทย์นะ
จะเอาบารกัตตะคูกินซะหมดหม้อเลยตะคูอดเลยก็เลยเอาเต็มที่เลยเพราะมั่นใจว่านี่คืออาหารที่หาร้านนั่นคือผลที่กินมากแล้วก็เมื่อคืนเนี่ยนะแล้วก็ไอ้นี่ก็ถามว่าแล้วทำไมเมื่อคืนเห็นเช็คไม่ยกขึ้นละหมาดถามหยุดเลยเช็คไม่ได้นอนทีเมื่อคืนอ้าวไม่นอนอะไรเห็นไม่เห็นตื่นเลยเช็คไม่ได้นอนทีเมื่อคืนเนี่ยเช็คคิดนะคิดมัสอาลาออกเป็นร้อยมัสอาลาเลยในการพลิกไปพลิกมาของฉันนะเจ้ารู้เปล่าฉันคิดมัสอาลาได้เป็นร้อยมัสอาลาเลยฉันนั่งทบทวนอินมูฉันอยู่ในการนอนฉันไม่ได้นอนนะเจ้าฉันรู้ว่าเจ้านั้นนอนนะโอ้ลูกไอ้มัมมาลิกเจ้านอนแต่ฉันไม่ได้นอนหรอกฉันนี่คิดมัสอาลาอยู่นี่นะกลางคืนเนี่ยเป็นร้อยมัสอาลาเลยเจ้ารู้ไหมว่านบีบอกว่าไงนะการอะไรการเรียนหนึ่งมัสละนะการเรียนหนึ่งมัสละการทบทวนหนึ่งมัสละของหนังสือเนี่ยนะของอินมูเนี่ยดีกว่าการละหมาดสุนัตกี่พันละบาทนะแกอยู่คอยดูโอ้จริงบอกที่โอ้เนี่ยคนอะไรมันจริงใช่ไหมเขาไม่ได้นอนที่เขานั่งคิดมาแล้วเขาเรียนเขาตื่นมาเรียนกลางดึกไอเรานี่ตื่นได้ยุบหรอกนะรู้ว่าเขานอนทั้งคืนนอนคิดมัสละทั้งคืนเขาดีกว่าเราที่จะบอกว่าอิหม่ามอิหม่ามชาฟีตอบแก่ลูกของอิหม่ามมาลิกก็เลยโอ้ชัดเจนโอ้เนี่ยที่อัลลอฮ์เขาบอกว่าอิหม่ามชาฟีไม่ใช่คนธรรมดาเป็นวะลียุลลอฮ์จริงจริงก็เลยยอมรับนะไปฮะดินี้ก็เขาเรียกว่าให้เราคิดดีกับคนสอนให้เราคิดดีกับคนว่าเราอย่าดูคนที่ภายนอกเห็นว่าเขากินเยอะแล้วก็มองเขาในแง่ที่ไม่ดีเห็นว่าเขานอนไม่ตื่นแล้วก็คิดว่าเขาน่าเป็นคนขี้เกียจคืออย่าหุกกลุ่มคนภายนอกนะเพราะเราไม่รู้บางทีว่าอาจจะคิดในสิ่งที่ว่าทำให้เขาใกล้ชิดอัลลอฮฺตาลาอยู่ก็ได้ใช่ไหมรู้ว่าบางทีอาจจะว่าในคืนนั้นเขากำลังฝันเห็นบินันดารีฝันเห็นมาลาอิกะฮ์ฝันเห็นอัลลอฮฺฝันเห็นนบีอะไรอยู่ก็ได้เราไม่รู้ใช่ไหมเขาก็เลยยาวไปเลยเพราะเขากำลังเพลินอยู่กับเนี่ยมัดที่อัลลอฮฺตาลาให้ในความฝันของเขาเราไม่รู้ใช่ไหมเราก็คิดจะร้อยตีซีคุณเราไฟมีเปิดที่ไอ้ไรโบเนียเลี่ยนกระโปงบ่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 เราเอาแล้วเราไม่ได้ไปเราว่าหุตนามเรียกหุอาการเดียวกันฮะหมดแล้วอาการว่าบาบอนฟิซียาระที่อาลีนเคียร์นะว่ามุจาลาซาติมนะอัตบไปที่ไหนอัตบไปที่ว่าซียาระที่อาลีนเคียร์ไอวาฟีมุจาลาซาติมนะและบทนี้ก็จะอธิบายถึงเรื่องการมุจาลาซะห์การสึกดุดกกันมรรคไอตุการนั่งร่วมกับอาลินควีตนะการที่เราไปนั่งร่วมกับพวกเขาจะต้องปฏิบัติตัวอย่างไรข้างในบอกไอลียะฮ์ฟะซะนัฟซะฮูซูปะยะมะมะริฮะรอละอียะยะซอรังนัฟซะฮูอะกันดีริยะดีริซอรังก็เพื่อว่าคนคนหนึ่งนั้นจะได้รักษาตัวของเขานะซาลิกะซะมานะอะกันดีมิกันitu maso ในเวลาดังกล่าวไอ้ zamanan mujalasati ในช่วงเวลาที่เขาอยู่นั่งร่วมกับคนอาวุโสนั่งร่วมอยู่กับอาลินเคสอานิลมุคอลาฟาติดาริปาดอมุจาลาจากการขัดนะจากการขัดลิมาลาหุบากีตุฮันเยอะจากการที่จะไปขัดกับพระเจ้าของเขาหมายความว่าไงนะเพื่อเป็นการรักษาตัวเขาหมายความว่าที่ว่าให้ไปนั่งร่วมกับคนดีๆนะก็เพื่อว่าจะได้รักษาตัวเขานะเดี๋ยวซูฟายะมัมเรฮาร์อักันดีริยะน่าจะซาดิกะซามานุเป็นฟาเอนะนะอียอตอนนั้นไม่ต้องใส่ละลิยะฮ์ฟะซะนัฟซะฮูซูบะยะมะมะริฮะรอakan diri ya diri seorang zalika zaman oleh demikian itu masa ก็เพื่อว่าต้องการที่จะให้เวลาดังกล่าวเวลาที่เขาไปอยู่ร่วมนะกับคนดีๆนั่นน่ะเวลาดังกล่าวนั้นมันได้รักษาตัวของเขารักษาตัวอานิลมุคอลาฟะติลิมาลาฮูมาลาชัสซินจากการที่จะไปขัดกับพระเจ้าของเขา
เพราะว่าแน่นอนนะคนเราถ้าเราไปนั่งอยู่คนดีใช่ไหมแน่นอนคนดีนั้นก็ชวนพูดในสิ่งที่เป็นความดีนะไปอยู่กับตัวครูก็ตัวครูก็ต้องชวนคุยเรื่องสิ่งที่เป็นความดีใช่ไหมก็เลยการว่าเวลานั้นเวลาที่เขาอยู่กับคนดีนั่นแหละมันจะได้กีดขวางเขาจากการที่เขานั้นจะไปทำชั่วต่ออัลเลาะห์ตะอาลาแต่ถ้าว่าเขาไปนั่งกับคนชั่วแน่นอนเวลานั้นแหละมันก็จะนำพาตัวเขาเนี่ยไปสู่การขัดต่อพระเจ้าเพราะว่าคนชั่วมันก็ต้องชวนทำความชั่วตัวลงเวลาที่เขาไปอยู่คนชั่วนั้นเวลานั้นแหละมันจะนำพาเขาไปสู่การฝ่าฝืนต่ออัลเลาะห์ตะอาลาแต่ถ้าว่าเขาไปอยู่คนดีล่ะแน่นอนเวลาที่เขาไปอยู่คนดีเวลานั้นแหละมันจะทำการรักษาเขาจากการที่เขาจะไปทำความชั่วตัวครูก็ต้องชวนคุยเรื่องของดีแล้วนะไม่ใช่ว่าตัวครูชวนนินทาคนอื่นหล่ายุ่งเลยทีนี้อ่ะใบว่าซุบบะติฮิมนะว่าซุบบะติฮิมอัตับไปที่นาซิยารติไอวาฟีซุบบะติฮิมแล้วก็บทนี้ก็จะอธิบายถึงเรื่องการเบิร์กาวลันหรือว่าเบิร์กาวันการเป็นเพื่อนนะกับพวกเขาดังนั้นข้างในบอกไออันมุซอฮาบะติมาฮุมเบอร์สตอมาไกตูเป็นเพื่อนร่วมกับพวกเขาดังนั้นนะแล้วก็วะมะฮับบะติฮิมด้านกาเซกับประมาไกตูและบทนี้ก็จะอธิบายที่เรื่องการที่จะต้องมีความรักนะกับอาลิมเคยต์ข้างในบอกว่าตาอาปีนะตาอาตีมายูซิลูอิไลฮานะเมื่อจับไปกันหมายความว่าจะต้องหาจะต้องปฏิบัติกับมายูซิลูอิไลฮาสิ่งซึ่งที่มันจะนำพาอิไลฮาอิลามะฮับบะติมสิ่งที่มันจะนำพาเราไปสู่ความรักกับคนดีๆแล้วนั้นจะต้องหาสิ่งเหล่านั้นมาแล้วก็วันมุซอดิรุมุดอฟะตุลลิมัฟอูลิฮาวัลฟาอิลุมาซูฟุนวันมุซอดิรุมุดอฟุน يعني อิดาฟัตมัสซาร์อิดัลมักฟูลนะตอนนี้เป็นอิดาฟัตมัสซาร์นะอิดัลมักฟูลวันฟาอิลุมาซูฟุนไฟมาซูบายว่าก็ละบิซิยารติฮิมและบทนี้ก็จะอธิบายถึงเรื่องการที่ว่าต้องการให้เราไปเยี่ยมเยียนพวกเขาเหล่านั้นนะชาร์ลอตต้องการให้เราไปเยี่ยมเยียนกับพวกเขาเหล่านั้นเวลามีโอกาสก็ต้องไปเยี่ยมคนดีๆนะโอกาสไปเยี่ยมวัดดูอาอิมินฮุมนะอาตับติวะซิยารติอัลลิลคอยร์นี่แหละอาตับติซิยารติไอวะก็ละบิดูอาอิมินฮุมและบทนี้ก็จะอธิบายในเรื่องการที่เรานั้นนะต้องการนะต้องการนะดูออจากพวกเขาเหล่านั้นนะไปถึงก็ให้อันหนึ่งค่อยนะช่วยดูให้แก่เรานะให้เรานั้นได้มีความรู้มันอย่างเขาให้เรานั้นได้มีการอิหม่านมันอย่างเขาให้เรานั้นอัลลอฮฺตะอาลาให้ความดีเหมือนอย่างที่ให้กับเขานะอัลลอฮฺตะอาลาให้อายุเรายืนยาวเหมือนอย่างเขาขอให้เขาขอดูให้แก่เราBaik. Wa ziyaratil mawadi'il fadilati atabaiti wa ziyarati tukun ay babun fi ziyaratil mawadi'il fadilati และบทนี้ก็จะอธิบายถึงเรื่องนะการไปเยี่ยมเยียนสถานที่ที่ว่ามีความประเสริฐนะสถานที่ที่ว่าดีๆนะสถานที่ที่มีความบารอกัตท่านนบีบอกว่าฟัดรุฮาฟัดรุลมาวาดีบิกาวนิฮะบิกาวนิมาวาดะมัสซาจิดันเช่นว่านะอัลลอฮฺตะอาลาให้ความประเสริฐกับสถานที่ตรงนั้นด้วยการที่อัลลอฮฺตะอาลาเลือกให้เป็นมัสยิดเลือกให้เป็นมัสยิดเราก็ไปเยี่ยมมัสยิดตรงนั้นตรงนั้นว่าบิกาวนิฮะมักซูรอตอันนบีซุลสลามและสืบเนื่องมาจากการที่ว่าสถานที่ตรงนั้นเนี่ยเป็นมักซูรอตนะดีนักก้อนกันอันนบีศาสดาเป็นสถานที่ที่ว่าคัดมาจากท่านนบีหมายความว่าไงเป็นสถานที่ที่ว่านบีเคยมาสัมผัสนบีเคยมาอยู่อาศัยนบีเคยผ่านมากันแล้วแต่เอาอันอาเดนมินัสซอฮาบะติหรือว่าจากคนหนึ่งคนใดของซอฮาบะติ
นะซอฮาบะห์เคยมาที่นั่นเคยมาที่นี่นะมาพักตรงนี้มาหยุดตรงนี้นะมาใช้น้ําบ่อนี้เราก็ไปเยี่ยมสถานที่ตรงนั้นนะเหมือนที่จังหวัดตานีก็ไปเยี่ยมบ่อคําคือแลซุนกอดนะไปเยี่ยมบ่อน้ําเชคดาวูดนะไปเยี่ยมกุโบร์ตัววลีวลีนะหรือไปที่บ้านตับนะไปที่กุโบร์ของอับดุลซอมัดปาลัมปานีปาลัมปานีนะไปเยี่ยมไม่ไกลไม่ไกลนะไปเยี่ยมได้ปัตตานีก็เยอะนะที่อุตส่าห์พยายามสืบประวัติศาสตร์ดูแล้วก็ใช้โอกาสตอนนั้นเพราะว่าไม่รู้การเราจะได้มาเมื่อไหร่บอกไม่ค่อยได้ไปเท่าไหร่อยู่ปัตตานีไม่ค่อยได้ไปเพราะว่าเป็นคนไม่ชอบไปไหนมาไหนก็เลยไม่ได้ไปเยี่ยมพอมาถึงตรงนี้โอ้หล่อว่าประวัติศาสตร์ปัตตานีกุโบร์ของตัววลีวลีเยอะแยะเลยตัวทิเตนั่นก็มีกุโบร์วลีอยู่บ่อและตุนก๊อตก็ไม่ไกลจากดารอทีบ่อเชคดาวุฒก็มีแล้วก็อื่นๆเยอะแยะเลยพยายามบวชคนในประวัติศาสตร์นะคนดูนะคูโบของโตฮิเยากษัตริย์เจ้าเมืองนะอยู่ที่ไอ้ตรงเข้าไปข้างในตรงยามิยะอุลามะจะมีตรงนั้นนะมีเยอะแยะคูโบตัวนี้ตัวนี้แต่อย่าไปไหว้คูโบแล้วนะไปด้วยกบัวล่ะเนี่ยคนว่าบิดาชีริกชีริกล่ะอะไรเนี่ย ตะวันซุนไปตะวันซุนได้ ไปกอลอัลลอฮ์ตะอาลาตะลาบุรฟิรมานอุลัยอัลลอฮ์ตะอาลาวะอิซกอลามูซาลิฟาตาฮุลาอับรฮุฮัตตาอับลุกะมัจมะอัลบะฮ์รอยนีเอาอัมดิยะฮุกุบาila qawli ta'ala qala lahu musa hal attabi'uka ala an tu'allimani mimma ullimta rushda ini juga surah suratul kahfi ayat 60-66 Allah telah berkata wa idh qala musa I was good taklub masuk. Nah, taklub yang amin di masuk. I was good. Ingat olehmu ya Muhammad, sabar olehmu ya Muhammad, umat yang congkau. Nah, idh qala Musa, tatkala berkata oleh Nabi Musa, kawan kita Nabi Musa andai kau. Karena dia berkata, idh qala Musa li fatahu yusha'ubnu nunin. ตอนที่ว่าท่านมูซาได้กล่าวแก่คนรับใช้ของแกก็คือท่านยูชะบินนูนนะบินอาฟารอซีมับนียูซุฟะอะลัยฮิมุสลาตุวัสสลามฟะอินนะฮูฟะอินนะยูชะเนี่ยกานะยักดุมูฮูยักดุมูมูซานะนบียูชะเนี่ยได้คิดมัดนะแก่ท่านนบีมูซาวะยัตตะบิอาฮูและนะท่านยูชะเนี่ยได้ตามแก่ท่านนบีมูซายูชะเป็นนบีเหมือนกันยูชะบินนูนเป็นนบีเหมือนกันเป็นนบีเหมือนกันแต่ไม่ได้เป็นรอซูลอาจารย์ไม่ผิดนะเป็นนบีแต่ไม่ได้เป็นรอซูลนบียูชะไปลิฟาตาฮูบากีออรังปัมมูโดยกับคนรับใช้ของแกวาลาอับรอฮูนะนบีมูซาได้กล่าวแก่นบียูชะวาลาอับรอฮูเซนติอาโซอากูเบอร์จัลันฉันนั้นจะเดินอยู่เสมอขณะบอกว่าลาอาซาลาอาซีรุนะสันติอาโซอากูอาซีรุอากูเบอร์จารันฟาฮูซิฟัติลฟาฮูซิฟัลข่าวบารุลิดีลาลาติฮาลิวะฮุอัสซาฟารุไปฮัตตาอับลูโกเฮงโกอากูสัมไปจนกระทั่งว่าฉันนั้นถึงไปมัจมาอันบาฮรอยตามปัดเปิดเฮมโปนดัวเราถึงไปยังสถานที่รวมของสองทะเลอัลลอฮ์นี่เป็นสิ่งที่แปลกอัลลอฮ์ตรัสให้นะไปดูในรูปเนี่ยอัลลอฮ์สีฟ้ากับสีขาวนะเห็นชัดๆเลยนะอำนาจของอัลลอฮ์ตรัสแยกได้เลยไม่ปนกันนะไม่ปนกันด้วยมัจมาอันบาฮรอยนะตามปัดเปิดเฮมโปนดัวเรานะสถานที่รวมข้างในบอกว่าวามัจมาอุลบาฮรอยนี้มุนตะกอบาฮริฟาริเซนวรรูมีมัจมาอุลบาฮรอยสถานที่รวมของสองทะเลก็คือมุนตะกอก็คือสถานที่พบกันของบาฮริฟาริเซนทะเลของเปอร์เซียวรรูมและก็ทะเลของเมืองรูม
มิมมาญาดีอันมัชริกจากสถานที่ที่มันติดนะจากสถานที่ที่มันอยู่ด้านทิศตะวันออกนะทิศตะวันออกแล้วก็ว่าอะไรนะวูอิดะนะดิญันจีกันอาการเดียวกันมูซานบีมูซานั้นได้ถูกให้สัญญาลิกออัลคอดิริว่าจะพบเจอกับนบีคอดิริที่นั่นแหละฟีมุนตะกอลในสถานที่จบของบาฮรอยเนี่ยนะนบีคอดิริจะมาพบเจอกับท่านนบีมูซาที่นั่นนบีมูซาเข้าไปที่นั่นนบีคอดิรินี่ก็นะตามประวัติที่เยเมนเนี่ยมันมีมัสยิดคาเรมัสยิดบาอาลาวีมัสยิดเก่าแก่ที่สุดของเมืองเยเมนของเมืองฮาดรมอตเป็นมัสยิดหลังแรกมัสยิดนั้นสร้างด้วยหินนะมีหินสร้างคือว่าคนสร้างนะแต่ว่าสร้างไม่สดไม่จบพอสร้างไม่จบปุ๊บก็ทิ้งเสาไว้ต้นหินก็มาสร้างเสามุกเนี่ยเสาด้านหน้ามันมีเนี่ยแล้วก็เขาทำเป็นเกี่ยวเนี่ยนะมันจะมีความแตกต่างกันเลยไอ้นี่ก็มนุษย์สร้างไอ้นี่หินสร้างให้หินสร้างจบมัสยิดนั้นมัสยิดนั้นเขาบอกว่าทุกๆวันศุกร์นะทุกๆละหมาดอาซัดวันของวันศุกร์เนี่ยนะนบีคอยได้จะมาละหมาดด้วยนะตามประวัติศาสตร์ของคนที่นั่นเขาบอกพวกเราก็จะไปแล้วคือโอกาสไปเวลาวันอะไรวันศุกร์วันมาแล้วละหมาดอาซัดของวันศุกร์นะละหมาดอาซัดของวันศุกร์พวกเราก็จะไปละหมาดที่นั่นแหละคือเผื่อว่าจะได้โอกาสได้ละหมาดร่วมกับนบีคอยเดชจริงเท็จวันละนะแต่ว่าคือคนที่นั่นเขาจะยอมรับกันเขาจะรู้กันว่าทุกละหมาดอาซัดของวันศุกร์เนี่ยนบีคอยเดชจะมาละหมาดกับพวกเราคนก็จะแห่ไปละหมาดที่นั่นแหละนะไปรวมมัสยิดไม่ใหญ่หรอกนะมัสยิดใหญ่เป็นมัสยิดหลังแรกของเมืองฮาดรมุตนะเราก็จะมีโปรแกรมไปเยี่ยมเยียนบ่อยที่นั่นมันอยู่ไกลกับโรงเรียนประมาณ2 กิโลนะต้องขึ้นรถนี่ไปต้องขึ้นรถมอเตอร์ไซค์ไปนะไปที่นั่นแต่เดินก็ได้แต่มันไกลหน่อยเดี๋ยวอยู่ในตลาด มันสิหลังเล็กๆไปฮัตตาอับลูกามาจิมันบาฮรอยเอาอัมดียาฮุกุบะเอาอัมดียาฮุกุบะอาเต้าสยอลาลูหรือว่าจนกระทั่งว่าฉันนั้นได้ผ่านไปอย่างฮุกุบะอะไรมันฮุกุบะมาซ่อยังลาโมคันว่าอาซีรอนซามานันตวีรันรู้ว่าจนกระทั่งว่าฉันนั้นได้เดินผ่านมาจนกระทั่งว่าใช้เวลายาวนานในการเดินทางนะฉันนั้นจะไม่หยุดเดินจนกระทั่งว่าฉันถึงไปยังมัจจิมันบาฮรอยหรือว่าจนกระทั่งว่าฉันนั้นคือใช้เวลาในการเดินทางยาวนานแล้วก็จะหยุดพักอิลาเกาลีตาละฮิงโกกับประฟุตมันอัลลอฮฺตาละกอลาลาฮูมูซานะจนกระทั่งถึงไปยังองค์การของอัลลอฮฺที่ว่ากอลาลาฮูมูซาแต่ลำบากต่อลาหูลีอัมดันมูซาอุลนบีมูซามูซานั้นได้กล่าวแก่หลังจากนั้นท่านมูซาก็กล่าวแก่บ่าวคอร์โคลันว่าฮันอัตตาบิโอกะอาลาอันตุอัลลิมานิบูเลก็ saya ikat akan di kau ได้ไหมที่ฉันนั้นจะผูกเจ้าเดี๋ยวบุเลก็สยออีโกดอีโกดอาการดีเก่าได้ไหมที่ฉันนั้นจะตามแก่เจ้าอันนี้ฮาดามันตัดจมูกอันนี้ตัดจมูกบ่าได้ไหมที่ฉันนั้นจะตามแก่เจ้าอาลาอันโตอันลิมานิดีอาตัสชารัตบนเงื่อนไขที่ว่าบ่าวอังเก้า mengajar akan daku บนเงื่อนไขที่ว่าให้เจ้านั้นสอนแก่ฉันมิมมาอุลลิมตารุชดาตอนนั้นถูกไหมมิมมาอุลลิมตาถูกนะdaripada barang yang
botun daripada ya mimma ulinta. Mimma ka'i as-sawaba akan yang betul kap sing jiwa tuktong ulimta daripada barang yang diajarkan akan dikau. Nah cak kwam tuktong kong sing sing jiwa Allah Ta'ala nan dai soan hai ke jau. Nah sing sing jiwa Allah Ta'ala nan dai soan hai ke jau. นะแล้วก็ว่าฉันนั้นขอตามไปแก่เจ้าแต่มีเงื่อนไขว่าเจ้านั้นจะต้องสอนให้แก่ฉันนะนะจากความถูกต้องของสิ่งซึ่งที่ว่าอัลเลาะห์ตะอาลานั้นได้สอนให้แก่เจ้ามิมมาอุลลิมตะรุชดะوقال تعالى ما تنيه ก็คือไอ้มินัลอิลมิลละดุนเนียก็คืออิลมุลละดุนเนียนะอิลมุที่อัลเลาะห์ตะอาลานั้นเปิดให้ไอ้นี่เค้าเรียกว่านะเป็นการให้เกียรตินบีมูซาให้เกียรติกับท่านนบีคอยดีรเพราะว่านบีมูซาเนี่ยเป็นถึงรอซูลนะแต่แล้วว่านบีคอยเดสเป็นเพียงแค่นบีเฉยๆแต่มูซาก็ยังตะวะบะนะยอมไปเรียนกับนบีคอยเดสยอมไปเรียนกับนบีคอยเดสเพราะว่านบีคอยเดสเนี่ยเป็นคนที่อัลเลาะห์ตะอาลาเปิดอิลมุลดุนยาให้นะแต่ว่านบีมูซาเนี่ยนะอัลเลาะห์ตะอาลาเปิดอิลมุชะรีอะห์ให้นะอิลมุชะรีอะห์ให้แต่ว่าอิลมุฮัยกัตเนี่ยนะอัลเลาะห์ตะอาลาเปิดให้แก่นบีคอยเดสโดยนบีมูซาก็จึงขอที่จะเรียนกับนะอิลมุชะรีอะห์ให้แก่นบีคอยเดสตามประวัตินะตามประวัติที่ว่านบีคอยเดสได้ผลักกำแพงมั่งฆ่าเด็กมั่งทุบเรือมั่งนะคือนบีคอยเดสเห็นถึงเหตุการณ์ตะบะคานะที่อัลเลาะห์ตะอาลาเปิดให้จาก 3-4 อย่างที่จะเกิดขึ้นตะบะคานะแต่นบีมูซาไม่เห็นนบีมูซาไม่เห็นนบีมูซาไม่เห็นนี่แสดงว่าเรานั้นต้องให้เกียรตินะต้องให้เกียรติกับผู้ที่เขามีวิชาความรู้กับเราถึงแม้ว่าเรานั้นจะมีตำแหน่งที่สูงกว่าแต่เรื่องของอินมูนนะสิ่งที่เราเปิดให้เราต้องให้เกียรติเขาวะกอละตะอาลาวัสบิรนัฟซะกะมะอัลลดีนยะดะอูนร็อบบะฮุมบิลกอลาติวัลอาชิยยูรีดูนวัจฮะอันนี้อยู่ในซูเราะห์กะฮฟเหมือนกันอายะห์ที่28นะอัลเลาะห์ตะอาลาได้กล่าววัสบิรนัฟซะกะdan tahan olehmu ya Muhammad oh wajah jongkak nafsaka akan diri engkau tua kong jauh nah jauh jongkak tua kong jauh ma'an ladhina serta mereka hayu pong kepada pusing di yada'una ayya'buduna nah ibadat mereka itu rabbahum akan Tuhan mereka itu nah hayu pong kepada pusing di kawanan ibadat ta'amu ta'ala ya'murun ayyu wahiduna ผู้ที่เขานั้นยึดมั่นต่ออัลเลาะห์ตะอาลาอัลลซีนะก็คือวะฮุมุลฟุกอรออุศฮาบะห์ก็คือบรรดานะซอฮาบะห์ของท่านนบีที่ว่ายากจนนะแล้วก็อัลลซีนะยะดูนะอันนี้ฮาซามันตัรจะมะห์นะอันนี้ตัรจะมะห์บะห์ก็คือว่าเราต้องพยายามที่จะไปอยู่ร่วมกับบุคคลที่ว่าดีๆนะบุคคลที่เขาอิบาดะห์ต่ออัลเลาะห์ตะอาลาเราต้องหาเวลาไปอยู่ร่วมกับพวกเขาคุกคีอยู่กับพวกเขาเพื่อว่าเวลานั้นแหละมันจะได้กีดขวางเราจากการทำความชั่วนะให้ไปอยู่พร้อมกับบรรดาผู้ซึ่งเขาอิบาดะห์ต่ออัลเลาะห์ตะอาลาบิลกอดาติปะดาปะกะปะกิปะกินะอิบาดะห์ต่ออัลเลาะห์ในยามเช้าวันอาชีดันปะดาวัคตุปะตังแล้วก็ในยามเย็นยูรีดูนะฮานกะอาดันมารกะอิตุอัลลซีนะบะรกะฮันดะมารกะอิตุวะจาฮูกะรนอยะกะรนอัลเลาะห์ตะอาลาในสภาพการที่พวกเขานั้นนะมุ่งหวังต้องการความพอใจจากอัลเลาะห์ตะอาลาในการอิบาดะห์ของพวกเขา
hadis di 360 wa an Anas radhiyallahu anhu wallahu alam. Bismillahirrahmanirrahim. Alhamdulillahirabbil alamin wassalatu wassalam. Allahumma inna nasta'inuka ma 'allamtana fardhu ilaina 'inda hayatina ilayh wa la tastansana ya rabban alamin. Alhamdulillah.